볼보 굴삭기 03W 타이어 출장 교체 완료했습니다. 이번에 볼보를 사용하시는 사용자님들께서 2대를 한꺼번에 흥하 타이어, 갈매기 패턴 중 광폭 타이어로 선택하셨습니다. 타이어에 문제가 생기거나 교체 시기가 된 경우에는 장비를 움직이는 것 자체가 부담이 될 수 있는데요. 이럴 때는 굴착기가 있는 현장으로 직접 찾아가는 JT그룹 주식회사에서 타이어 교체까지 만나보세요. JT그룹 주식회사 실장 유인정입니다. 언제든 연락주세요. 구독, 좋아요, 알림 설정 꾹 부탁드려요.